మన స్నేహం మీద ప్రమాణం చేసి చెప్పు. ఆలోచిస్తావేం గోవిందు? ప్రమాణం చేసి చెప్పు. డాక్టర్ గారు, కస్తూరిని ప్రేమించినప్పుడు ప్రమాణం చేయడానికే చేయి ప్రమాణం. ప్రమాణం చెయ్యి. చేయను, చేయలేను. ఆ దేవుడి మీద కావాలంటే ప్రమాణం చేస్తా గాని నీ మీద మాత్రం ప్రమాణం చేయను. చేయను, చేయలేను. ఎన్నిటి మీద ప్రమాణం చేసి మన ప్రేమను చంపిన నువ్వు నీ స్నేహితుడి మీద ప్రమాణం ఎందుకు చేయలేవు? చేయలేను. ఏ ఫుట్పాత్ మీద అనాథగా పడున్న నన్ను ఇంటికి తీసుకెళ్లి వాడి తల్లిదండ్రులు కాదంటే ఏమీ తెలియని పసి వయసులో ఏమీ కాని నా కోసం చావుకు కూడా తెగించి స్నేహానికి అర్థం చెప్పిన గొప్ప వ్యక్తి నా స్నేహితుడు. అలాంటి వీడి స్నేహం మీద నేను అబద్ధ ప్రమాణం చెయ్యను. వీడికంటే ఈ ప్రపంచంలో నాకేది ఎక్కువ కాదు. వీడి కోసం నా ప్రేమనే కాదు, నా ప్రాణాన్ని నేస్తాను. నీకోసం నా ప్రాణాన్ని నేస్తాను, నా ప్రాణాన్ని నేస్తాను.